นาะ ทั้งฝั่งลาวฝั่งไทยแล้วก็ต่างประเทศทุกคนเนาะ ฮอดเดือน สิเข้า 11 โมงแล้วทุกคน ตำบักหุ่งเนาะ จะว่าใครคือ ตำบักหุ่งจ้ะ ตำมะละกอเนาะ มีขนมจีนพร้อมทุกคน ผักเฮามีผักกระเฉดเนาะ ก้านจองสองอัน ลองเบิ่ง เห็นเขากินดิบเนาะ เขาว่าแซ่บ เอามาลองเบิ่งเนาะ อันนี้เขาเนาะ บ่ระยะห่างทุกคนเนาะ กำลังจะกิน ฝากทุกคนกดไลค์ กดแชร์ กดติดตาม กดซับสไครบ์ เพื่อจะบ่พลาดคลิปใหม่ๆของยายเด้อจ้ะ ฝากกดไลค์ กดแชร์ กดติดตามเบอร์สามของทางเด้อ ยาแฟนเพจ แล้วก็ยาคำมันเนาะ แล้วก็ยูทูบยากินปลาเทียมทุกคนเนาะ เบอร์สามของทาง จะได้กะเข้ามาหาชมกันเด้อทุกคนเด้อ มาเลยลงกันเลย ฮอดดึกเนาะ แห่มื้อเฮ็ดงาน ก็เลยอัดฮอดดึกได้ ต้องยกมือก่อน ก่อนเราจะกินเนาะ คลายเครื่องมันจะทั่ว ยังๆ ลองเบิ่ง บ่ได้เอาบ่วงมาทุกคน อาหารอีสาน อาหารบ้านเฮา จะบอกเขาว่าแซ่บ แซ่บคือเขาว่าทุกคน มันบ่ได้ขมเนาะ บ่ได้ขมเลยทุกคน ว่ามันใส่ของแล้วเนาะ คิดเรื่องข้าวหน่อยสิ แม่เราเอามาปิ้งทุกคน ตำป่น ป่นผักกาดจอง ตำเอา แซ่บ ก็ว่าแซ่บไป ช่วงนะ ว่ามัน ไก่ฟ้ามันจะออกขึ้น เพราะว่ามันแก่เนาะ อันนี้มันอ่อน มันบ่ขึ้น ออกขมหน่อยหนึ่งนะทุกคน ยอดมันเนาะ ผักเผ็ดทุกคน พริกสี่หน่วย กินอย่างเดียวทุกคน บ่ปากบ่จริงเนาะ เดี๋ยวก่อน เผ็ดก็เผ็ดทุกคน เผ็ดทุกคน ขออนุญาตทุกคน ขออนุญาตเจือเช็ด เผ็ดเนาะ บ่เบิด เบิดอันหนึ่ง ผักกาดจ้อง บ่ต้องกินนะทุกคน กินมันเบิดเนาะ ทั้งปลากินทั้งดังหลายทุกคนเลย คักเนาะ บ่ว่าทุกคนขม กินจะมีคือจะบ่ขม มันเป็นสิ่งที่ขม กินตัวอีกคือจังบ่ขมแบบ ไม่ได้ขมแบบ มันขมก็หลวงเนาะ ปิดก็ออก บ่แม่ แม่เอาบ่วงมา แม่เอาบ่วงมาทุกคนเด้อ หลายคน แล้วนาน เดี๋ยวเราจะฝากทุกคนกดไลค์กดแชร์กดติดตามเด้อจ้ะ เพื่อสิบ่พลาดคลิปใหม่ๆ เนาะ อันนี้ก็คือไปแล้วทุกคน สวัสดีจ้ะ บ๊ายบาย